มาเด้อ กินส้มตำกับข้าวเหนียวอยู่ท่งนาเถียงนาหน่อย แซ่บๆ ข้าวติดปาก พาหลานมากินอยู่นี่ หลานชายกับหลานสาวอยู่พี้ ผู้ใหญ่ ปลาทูใหญ่ ปลาทูหอม แซ่บตัว แซ่บหรอวะ แซ่บยังวะ อันปูมันนัวนะเฒ่า ปูมันสด เขาตำแล้วมันสิแซ่บแฮง มันยอดอิหยัง ยอดกระถินนั่นเด้ เขาตัดต้นอ่อนๆ นั่นเด้ นั่นเด้ ทั้งคุณนั่น ไรแมงวันนี่ กินกิน ข้าวเหนียวติ๊กหน่อยยังวะ โอ้ย แซ่บ คนกิน ตำปู นั่น โอ้ย น้ำลายแตก ผู้นั่งก็ได้ แซ่บแฮง กินกลางท่งกลางทาเลย บรรยากาศท่งไฮ่ท่งนาเฮานั่นล่ะ ร่มเย็นไว เย็นดีแฮง สิเสียหญ้าให้มันหมด ทันได้หมดอยู่นี่ สิค่อยเสียออกไป มันแปน สะอาดสะอ้าง มาเฮ็ดหลายเทื่อละ มันแปนหลายเทื่อแล้วก็บ่มีคนมาเฮ็ดอีก มันก็โห มามามา มาแล้ว ครับ